మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామమున వీక్షకులైన మీ అందరికీ శుభాభివందనాలు తెలుపుతున్నాను. గత ఎపిసోడ్లుగా దేవుని వాక్యాన్ని మీ ముందుకు తీసుకురావటానికి ఒక సిస్టమేటిక్గా విశ్వాస ప్రమాణం లేదా విశ్వాస నియమం అనే అంశం మీద దేవుని వాక్యాన్ని మీ ముందుకు తీసుకుని వస్తూ అనేక ఎపిసోడ్లు ఇదివరకే మీ ముందుకు దేవుని వాక్యాన్ని తీసుకురావటానికి దేవుడు నాకు ఇచ్చిన సమయాన్ని బట్టి ప్రభు నేను స్తుతిస్తున్నాను. రండి ప్రియులారా, మరి వాక్యంలోనికి వెళ్దాం. హెబ్రీయులకు రాసిన పత్రిక మూల టెక్స్ట్ని ఇంకొకసారి మనం జ్ఞాపకం చేసుకొని తదుపరి లోతుగా దేవుని వాక్యంలోనికి మనం వెళ్దాం. హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయం మొదట 3 వచనాలు మనం చదువుకుందాం. విశ్వాసం అన్నది నిరీక్షించబడు వాటి యొక్క నిజ స్వరూపమును అదృశ్యమైన ఉన్నవనటానికి రుజువునై ఉన్నది. దానిని బట్టే పెద్దలు సాక్ష్యము పొందిరి. ప్రపంచములు దేవుని వాక్యం వలన నిర్మాణమైనవనియు అందును బట్టి దృశ్యమైనది కనబడే పదార్థముల చేత నిర్మించబడలేదని విశ్వాసం చేత గ్రహించుకొనుచున్నాం. ప్రియులారా, ఈ విశ్వాస నియమము లేకపోతే విశ్వాస సూత్రం, విశ్వాస ప్రమాణం అనేటువంటి లా ఆఫ్ ఫెయిత్ అనేటువంటిది ఇది అందరికీ పనిచేస్తుంది, అన్ని సమయాల్లో పనిచేస్తుంది, ఎల్లప్పుడూ ఇది పనిచేస్తుంది అనేటువంటి నియమము మనము జ్ఞాపకం చేసుకుంటూ వస్తున్నాం. సో విశ్వాసం అనేటువంటిది ఒక నియమంలాగా పనిచేస్తుంది, ఇదొక సూత్రంలాగా మన జీవితాల్లో పనిచేస్తుందనే విషయాన్ని నేను మీకు జ్ఞాపకం చేస్తూ వచ్చాను. సో అనేకమైన ఉదాహరణలు గతంలో మనం చూస్తూ వచ్చాం. లాస్ట్ వీక్ మనము నిజంగా మన వాగ్దాన భూమి ఏంటి, పితరులైనటువంటి లేక పూర్వీకులైన పాత నిబంధనలో భక్తులైనటువంటి వారి జీవితాల్లో దేవుడు అనుగ్రహించినటువంటి వాగ్దాన భూమి ఏంటో విషయాలు మనం జ్ఞాపకం చేసుకుంటూ వచ్చాం. సో దేవుడు పూర్వీకులకి దేవుడు అనుగ్రహించినటువంటి వాగ్దాన భూమి ఏంటంటే మీరు వెళ్ళి స్వాధీనపరచుకోండి అని దేవుడు చెప్పాడు. వాళ్ళు వెళ్ళి దాన్ని స్వాధీనపరచుకోట అరణ్యంలోనే వారి జీవితాలు, అనేక మంది జీవితాలు ఆకుల్లాగా రాలిపోయారని బైబిల్ సెలవిస్తుంది. ఎందుకు? దేవుని చిత్తమా వారు మరణించటం. చాలామంది అనుకుంటారు ఏమో మరణించటం దేవుని చిత్తమేమో, రోగంలో మరణించటం దేవుని చిత్తమేమో, సమస్యల్లో అప్పుల్లో ఉండటం దేవుని చిత్తమేమో అని అంటారు. పిల్లరా, దేవుణ్ణి ఆయన వాక్యాన్ని సరైన రీతిలో అర్థం చేసుకుంటే మనం ఎన్నడూ అట్లాగా మాట్లాడం. మనకు గ్రహింపు లేనప్పుడే అలాంటి విషయాలు మనం మాట్లాడతాం తప్ప దేవుడు మంచివాడు. నిజంగా ఇప్పుడు మనమున్న మన పిల్లలకి మనం ఏదన్నా కీడు చేయాలని అనుకుంటామా? మనం భౌతికంగా మన పిల్లలకే నిజంగా మనమైన కీడు అనుభవిస్తాం. పిల్లలు అన్నాడు కీడు అనుభవించకూడదు, మనం కీడు అన్నాడు చేయని మనము మీరు చెడ్డవారే ఉండి మీ పిల్లలకు మంచి ఈవుల్ని ఎరిగి ఉండగా పరలోకపు తండ్రి ఆయన ఎంతో మంచివాడే ఉండి శ్రేష్టమైన ఈవును కదా అని వాక్యంలో ప్రభు జ్ఞాపకం చేస్తాడు. నిజమే, మనం చెడ్డవారే ఉండి మన పిల్లలకు మేలు చేయాలనుకుంటున్నాం, ఆయన మంచివాడే ఉండి మనకెందుకు మంచి చేయడు? పిల్లలు, అందుకే దేవుని వాక్యాన్ని మనకు సరైన గ్రహింపు లేకుండా ఈ రకంగా మనం ఆలోచన చేస్తాం. మరణించటం దేవుని చిత్తమేమో, వ్యాధిలో ఉండటం దేవుని చిత్తమేమో, అప్పుల్లో ఉండటం దేవుని చిత్తమేమో, అనారోగ్యంలో ఉండటం దేవుని చిత్తమేమో, సమస్యల గుండా వెళ్ళటం దేవుని చిత్తమేమో. నాన్న అరణ్యంలో 40 సంవత్సరాల అరణ్యంలో దేవుని పిల్లలు వెళ్ళారు కాబట్టి నేను కూడా 40 సంవత్సరాలు అనే ఆ శ్రమల గుండా నేను వెళ్ళాలి, సిలువ శ్రమలు అనుభవించాలి, కష్టాలు అనుభవించాలన్నట్టుగా కొంతమంది మాట్లాడుతుంటారు. పిల్లరా, నిజంగా దేవుడు ఎప్పుడు కూడా మన కష్టాలే రావని నేను అనటం లేదు, సమస్యలు రావని నేను అనటం లేదు. ప్రతి వ్యక్తి జీవితంలో కష్టాలు, సమస్యలు, శోధనలు వస్తాయి. కానీ వాటన్నిటిలో కూడా మనం ఎలాగా జయ జీవితం జీవించగలగాలి, వాటిని మనం ఎలాగా నిజంగా అధిగమించి మనము దేవుని మహిమార్థమై ఈ లోకంలో జీవించగలము అనేటువంటి విషయాన్ని బోధించడానికే మనం ఇక్కడున్న మన సత్యాన్ని జ్ఞాపకం. కష్టాలు వచ్చినప్పుడు కష్టాల్లో మనము కష్టాలు అనుభవించాల్సిందే, దానికి వేరే పరిష్కారం లేదని. ఇది ఎలాగుంటుందంటే నిజంగా దేవుడు మందిరానికి వచ్చే ప్రియులకి దేవుని సేవకుడుగా నిజంగా ఒక డాక్టర్ లాగా, మందిరం ఒక హాస్పిటల్ లాగా ఉంటుంది. పేషెంట్ హాస్పిటల్లోకి వెళ్ళిన తర్వాత డాక్టర్ అతన్ని ట్రీట్ చేసే విధానం, అమ్మా నీకు రోగం ఉన్నా బాగు చేస్తాం, ఇది బాగవుతుంది, ఎంత పెద్ద రోగమైనా మా హాస్పిటల్లో మేము ట్రీట్మెంట్ ఇస్తే ఖచ్చితంగా బాగవుతుంది అని అన్నప్పుడు ఆ డాక్టర్ మాట ఖచ్చితంగా పేషెంట్ నమ్ముతాడు. అలాగే మన జీవితాల్లో కూడా దేవుని సన్నిధికి మనం వెళ్ళినప్పుడు
ఎంత పెద్ద సమస్యతో నువ్వు దేవుని సన్నిధికి వెళ్ళినా అక్కడ దేవుని సేవకుడు ప్రతి సమస్య దేవుడు తీర్చగలడు, ఆయనకు అసాధ్యమైనది ఏమీ లేదు. నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తము సాధ్యమే అని విశ్వాసంతో కూడిన మాటలు పాజిటివ్ వేలో దేవుని సేవకులు వాక్యాన్ని అందిస్తూ ఉన్నప్పుడు ఆ మాటలను నమ్మగలిగితే నీ జీవితంలో ఆ కార్యాలు జరగటం నువ్వు చూస్తావు. నువ్వు డాక్టర్ దగ్గరికి వెళ్ళినా కూడా ఏమో డాక్టర్ గారు బాగవుతుందో లేదో, నువ్వు బాగా చూస్తావో లేదో, ఈ హాస్పిటల్లో బాగవుతుందో లేదో అని డాక్టర్ని, అక్కడున్నటువంటి నర్సుల్ని, తర్వాత అక్కడున్న స్టాఫ్ని అంతా నువ్వు అనుమానించగలిగితే అమ్మా ఫస్ట్ ఇక్కడ నుంచి నువ్వు బయటికి వెళ్ళిపోతాలి, నీకు మేము ట్రీట్మెంటు చేయలేమంటారు. ఎందుకు? ఇప్పుడు వాళ్ళు చేసే ట్రీట్మెంట్ పై నీకు నమ్మకం లేనప్పుడు నువ్వు ఇంకా అక్కడ ఉండటం ప్రయోజనం లేదని వారు నమ్ముతారు. కాబట్టి ప్రతి విశ్వాసి జీవితంలో కూడా దేవుని మందిరానికి వెళ్ళినప్పుడు ఆదివారము నిజంగా అనేక మందికి సర్జరీలు జరుగుతాయి. ఆదివారం అనేకులకి కణితులు తొలగించబడతాయి. ఆదివారం అనేక మంది జీవితాలు మార్చబడతాయి. అనేక మంది వ్యసనాల నుంచి, పాపం నుంచి, బంధకాల నుంచి, సమస్యల నుంచి, ఇరుకుల్లో నుంచి, ఇబ్బందుల నుంచి విడిపించగలిగినటువంటి పరిస్థితి దేవుని మందిరానికి నువ్వు వెళ్ళి దేవుని వాక్యాన్ని విని విశ్వాసం ఉంచి ఆ వాక్యాన్ని నీ జీవితంలో నువ్వు నమ్మగలిగినప్పుడు దేవుని వాక్యము నీ జీవితాల్లో నిజంగా అద్భుతాలు చేసి నీకున్న ప్రతి సమస్యను తొలగించడానికి దేవుని వాక్యము శక్తివంతమైందని నేను మీకు జ్ఞాపకం చేస్తున్నాను ప్రియులారా. నువ్వెవరో సేవకుని నిందించడానికో లేదా సంఘంలో వాళ్ళని చూసి వీళ్ళని చూసి వాళ్ళు ఎట్లున్నారు వీళ్ళు ఎట్లున్నారని సంఘాన్ని చూసి విమర్శించడానికో మన మందిరానికి వెళ్ళటం లేదు. నువ్వు మందిరానికి వెళ్ళటం వల్ల నీకేం మేలు జరుగుతుంది? వాట్ యూ గెట్ బెనిఫిట్ త్రూ యు ఆర్ గోయింగ్ టు చర్చ్? మందిరానికి నువ్వు వెళ్ళటం వల్ల నువ్వేం మేలు పొందుతున్నావు? వాట్ యు ఆర్ ఎక్స్పెక్టింగ్ ఫ్రమ్ గాడ్? వాట్ ఈజ్ యువర్ డిజైర్? వాట్ ఈజ్ యువర్ అకంప్లిష్మెంట్? నీ యొక్క వాట్ ఈజ్ యువర్ విల్? నీ చిత్తము, నీ ఉద్దేశము, నువ్వు ఆశించినదేంటి? నీ జీవితంలో నువ్వు నెరవేర్చుకోవాల్సినటువంటిది ఏంటి? ఈ విషయాల గుండా మందిరానికి నువ్వు వెళ్ళి ఆశతో దేవుని సన్నిధిలో నువ్వు ఎదురు చూపుతో వెళ్ళి వాక్యాన్ని విని పాజిటివ్గా నువ్వు రిసీవ్ చేసుకోగలిగితే దేవుడు అద్భుతమైన రీతిలో నీ జీవితంలో ఫలితాలను అనుగ్రహిస్తాడు. సో ప్రతి విశ్వాసి జీవితం అంతే. హాస్పిటల్కి వెళ్ళినట్లు హాస్పిటల్కి వెళ్ళే ప్రతి పేషెంట్ కూడా అలాగే పేషెంట్ లాగా తిరిగి రావాలని ఎవరు అనుకోరు. ఆ పేషెంట్ తిరిగి ఆరోగ్యవంతుడిగా రావాలని కోరుకుంటాడు. నేనంటున్నాను ప్రతి విశ్వాసి కూడా మందిరానికి వెళ్ళి, అది పెద్ద సంఘమా చిన్న సంఘమా, ఏ మందిరమా, ఏ డినామినేషను, ఏ పాస్టర్ గారు అన్నటువంటిది కాదు. కానీ ఇక్కడ నిజంగా మందిరం అనేటువంటిది దేవుని సన్నిధి. అక్కడ దేవుని సేవకుడు అనేటువంటి వాడు నిజంగా ఒక డాక్టర్ లాగా నీకు ట్రీట్మెంట్ చేయగలిగినటువంటి దేవుని వాక్యము ద్వారా ఆ డాక్టర్ గారు లేకపోతే ఆ దేవుని సేవకుడు నీకు ట్రీట్మెంట్ చేస్తున్నప్పుడు నువ్వు దానికి ఆ ట్రీట్మెంట్కు సహకరించగలిగినప్పుడు లేకపోతే నువ్వు దానికి స్పందించగలిగినప్పుడు ఆయన కూడా చక్కగా నీకు ట్రీట్మెంట్ చేయగలుగుతాడు ప్రియులారా. నువ్వు సహకరించకపోతే ఆపరేషన్ చేసే డాక్టర్కి నువ్వు సహకరించకపోతే, పేషెంట్ సహకరించకపోతే డాక్టర్ ఏమి చేయలేడండి. అమ్మ నా వల్ల కాదు, నేనేమి చేయలేను, నువ్వు వెళ్ళిపోవచ్చు అంటాడు. పిల్లరా, నువ్వు కూడా దేవుని మందిరానికి వచ్చి నీ జీవితంలో మార్పు లేకుండా, నీ మాటల్లో మార్పు లేదు, నీ తలంపుల్లో మార్పు లేదు, నీ హృదయంలో మార్పు లేదు, నీ ఆలోచనలో మార్పు లేదు, నీ ప్రవర్తనలో మార్పు లేదు, మార్పు అనేటువంటి నీ జీవితంలో జరగకుండా ఏదన్నా కార్యము జరగాలని నువ్వు ఎదురు చూస్తే అది నీ జీవితంలో జరగదు. ఎందుకు? నువ్వే ఒక స్టంబ్లింగ్ బ్లాక్ లాగా నువ్వు ఉన్నప్పుడు, నువ్వే ఒక హిండ్రెన్స్గా నువ్వు ఉన్నప్పుడు, దేవుడు కార్యము చేయాలని అనుకున్నా, దేవుడు నీ జీవితాల్లో అద్భుతాలు చేయాలన్నా, దేవుడు నీ జీవితాల్లో గొప్ప కార్యాలు చేయాలన్నా, నిన్ను ఆశీర్వదించాలన్నా, నువ్వే ఒక అడ్డుబండుగా ఉన్నప్పుడు దేవుడు నీకేం చేయలేడు ప్రియులారా. బాగా అర్థం చేసుకుందాం. చాలా చిన్ననాటి దినాల్లో సండే స్కూల్ రోజుల్లో మరి సండే స్కూల్ టీచర్ నావ అనేటువంటి పడవలో యేసు ఒక నావికుడు, నేను ఆ నావలో ఉన్నప్పుడు నేను సురక్షితంగా ఉంటానని చిన్నపిల్లలు అప్పుడు నేర్పించేవాడు. నిజంగా పెద్ద మనం ఆలోచన చేసేటువంటి సమయానికి వచ్చేప్పటికి యేసు ప్రభు నావికుడైనప్పుడు
నా జీవితం నావలాగన్నప్పుడు అనేకమైనటువంటి సమస్యలు, అనేకమైన విపత్తులు, అనేకమైన ఉపద్రవాలు, అనేకమైన ఆర్థికమైన సమస్యలు, అనేకమైనటువంటి దరిద్రము, పేదరికము, లేకపోతే ఓటమి, అపజయము, ఎందుకు ఇవన్నీ నా జీవితంలో జరుగుతాయి? ఇఫ్ జీసస్ ఈజ్ ద యేసుక్రీస్తు ప్రభువే నావికుడైనప్పుడు, ఆయన పైలట్ అయినప్పుడు, ఇఫ్ జీసస్ ఈజ్ ద పైలట్, ఆయన మన నావికుడైనప్పుడు, ఆయన మన జీవితాన్ని నడిపిస్తున్నప్పుడు, నిజంగా ఆయనే నావికుడైతే మనకి ఎందుకు ఇవన్నీ సమస్యలు? పిల్లలు అందుకే దాన్ని బాగా మళ్ళా ఎదిగి మేము బైబిల్ కాలేజీకి వెళ్ళి మళ్ళా దాని విషయాలన్నీ బాగా మేము అర్థం చేసుకుని దేవుని వాక్యం గురించిన గ్రహింపు వచ్చినప్పుడు, అప్పుడు యేసు ప్రభు కాదు నాయకుడు, నడిపించే నాయకుడు ఆయన కాదు, కెప్టెన్ ఆయన కాదు, మనమే మన జీవితానికి కెప్టెన్ అనేటువంటి విషయాన్ని, జీసస్ ఈజ్ ద నాట్ అవర్ కెప్టెన్ బట్ యువర్ లైఫ్ యూ హ్యావ్ టు బీ ద కెప్టెన్. నీ జీవితానికి నువ్వే నావికుడు. అప్పుడు ఆ విషయాలు అర్థం చేసుకున్నప్పుడు, నువ్వు ఎలాగెళ్ళాలో, రైట్ వెళ్ళగలిగినప్పుడు రైట్ తిరిగినప్పుడు నీ జీవితం రైట్ వెళ్తుంది, లెఫ్ట్ వెళ్ళాలని లెఫ్ట్ వెళ్తుంది. యేసు ప్రభు ఆయనకు నచ్చినట్టుగా నీ జీవితాన్ని రైట్ లెఫ్ట్ దేవుని చేతిలో ఉంది, ఆయన సమస్తం నడిపిస్తాడని చాలామంది ఆలోచన చేసి యేసు ప్రభువే నావికుడైతే నాకేం భయం లేదని. మరి ఎందుకు ఇలాగ జరుగుతుంది? యేసు ప్రభు అలాగ అనట్లం లేదు, యేసు ప్రభు అలాగే మాటం లేదు. నీ జీవితాన్ని నువ్వే నాయకుడు. నీ నోట్లో నీ టంగుని, నీ నాలుకను ఆయన నడిపించేటువంటి ఒక నిజంగా రాడర్ లాగా దేవుడు పెట్టాడు. నువ్వు ఆశీర్వాదాన్ని మాట్లాడినప్పుడు, నువ్వు దీవెనకరమైన మాటలు మాట్లాడినప్పుడు, నువ్వు స్వస్థత గురించి మాట్లాడినప్పుడు, కాంట్రవరీ సిచ్యువేషన్లో దేవుని మాటలే నువ్వు మాట్లాడగలిగినప్పుడు, నీ జీవితంలో దేవుని మాటలు అద్భుతాలని, ఆశ్చర్యమైన కార్యాలను చేయగలదని నువ్వు నమ్మగలిగినప్పుడు అది నీ జీవితాల్లో కార్యాలు జరిగిస్తుంది. పిల్లలు బాగా అర్థం చేసుకుందాం. యేసు ప్రభు నావికుడుగా నీ జీవితానికి నువ్వే నా, యు ఆర్ ద ప్రాఫిట్ ఆఫ్ యువర్ ఓన్ లైఫ్. నీ జీవితానికి నువ్వే ప్రవక్త. జీవము, మరణము, ఆశీర్వాదం, శాపము నీ ఎదుట ఉంచి ఉన్నాను, ఏది కావాలో నువ్వు నిర్ణయించుకొని యేసు ప్రభు జ్ఞాపకం చేశాడు. దేవుని వాక్యం జ్ఞాపకం చేస్తుంది. సో ఈరోజు నిర్ణయం తీసుకోవాల్సింది, ఈరోజు నడిపించుకోవాల్సింది, ఈరోజు మన జీవితాన్ని కట్టుకోవాల్సింది, ఈరోజు అన్నిటికీ చేయటానికి ప్రభు సహాయం చేస్తాడు. కానీ దాన్ని నడిపించాల్సింది ఎవరు? మనమే. జీవితాన్ని కట్టుకోవాల్సింది ఎవరు? మనమే. పిల్లరా, ఈ విషయాలు మనం అర్థం చేసుకోగలిగితే అప్పుడు ఎందుకు ఇవన్నీ సమస్యలు అంటే, నా జీవితాన్ని నేనే డ్రైవ్ చేసుకుంటున్నాను కాబట్టి, నడిపించే నాయకుడు నేనే. సరైన విధానంలో నీ రాడార్ని తిప్పగలిగినప్పుడు, నువ్వు తప్పుడు మార్గంలో తిప్పుకోకుండా సరైన మార్గంలో తిప్పు. తప్పుడుగా మాట్లాడకుండా సరైన రీతిలో మాట్లాడు. తప్పుడుగా చూడకుండా మంచి విధానంలో చూడు. తప్పుడుగా ఆలోచించకుండా సరైన విధానంలో ఆలోచన చేయి. అలాగ నువ్వు ఆలోచించగలిగినప్పుడు నీ నావ సాఫీగా వెళుతుంది. హార్బర్ అనే గమ్యాన్ని, హార్బర్ అనే జయాన్ని నీ జీవితాల్లో చూడగలుగుతావు. ఆ ఓడరేవు అనేటువంటి నీ జీవితంలో ఓడరేవుకు చేరినప్పుడే జయము. ఆ జయాన్ని నువ్వు చేరుకోవాలంటే నువ్వు వెళ్ళేటువంటి గమ్యము వంకర టింకరి గమ్యము, అలలు, తుఫాన్లు, గాలులు, పెనుగాలులు అనేకమంగా మన జీవితాల్లో వస్తాయి. ప్రియులారా, ఇవన్నీ వచ్చినా వాటన్నిటిని జయించడానికి కారణం ఏంటంటే, నువ్వు నీ జీవితాన్ని నిజంగా విశ్వాసంతో నింపుకొని దేవుని యొక్క వాక్యాన్ని నీ జీవితంలో ఉచ్చరించి యేసుప్రభువును. మనం మార్కు సువార్తలోకి వస్తే ఒక మాటని జ్ఞాపకం చేసుకుందాం. అక్కడ మార్కు సువార్త 4వ అధ్యాయము 35వ వచనం చూస్తే, ఆ దినమే సాయంకాలం అయినప్పుడు ఆయన అద్దరికి పోదుమని వారితో చెప్పగా, వారు జనులను పంపివేసి ఆయనను ఉన్న పాటన చిన్న దోణిలో తీసుకుని పోయిరి. ఆయన వెంబడి మరికొన్ని దోణెలు వచ్చెను. అప్పుడు పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణి నిండిపోయాను. తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణి నిండిపోయాను. పెద్ద తుఫాను, అలలు రేగినాయి, తుఫాను వచ్చింది, ఆ దోణి మీద కొట్టింది. దోణిని ఆ అలలు తుఫాను చేత నింపబడి అది మునిగిపోయి సాగిందని దేవుని వాక్యంలో రాయబడింది. దేవుని వాక్యము వీళ్ళు అంటున్నారు, అయ్యో ఆ ధోనిలో ఉన్నటువంటి శిష్యులు అంటున్నారు,
బోధకుడా మేము నశించిపోతున్నాము, బోధకుడా మేము నశించిపోతున్నాం, నీకు చింతలేదా అని ఆయనతో అనిరి. అందుకు ఆయన లేచి గాలిని గద్దించి నిమ్మలమై ఊరుకుండుమని సముద్రముతో చెప్పగా గాలి అణిగి మిక్కిలి నిమ్మలమాయను. ఆంగ్లంలో చాలా చక్కగా వస్తుంది. అది ఎలాగుండిపోయిందంటే కామ్ అయిపోయింది. మన జీవితాల్లో సమస్యలు కామ్ కావటానికి, గలిబిలి గందరగోళమంతా పరిస్థితి నిమ్మలమవటానికి యేసు ప్రభు లేచి గాలిని సముద్రాన్ని గద్దించాడు. ఈరోజు నువ్వు గద్దించటం నేర్చుకోవాలి. నువ్వు సమస్యల మీద పోరాటం నేర్చుకోవాలి. నువ్వు సమస్యల మీద ఎలాగ జయం పొందాలో నేర్చుకోవాలి. ఈరోజు నీ జీవితంలో ఎదురయ్యే ప్రతి వాటి మీద ఎలాగ నువ్వు అధిగమించాలో దేవుని వాక్యంలో నుండి మనం నేర్చుకోగలిగితే యేసు ప్రభులాగా సమస్య ఆగు, దరిద్రమా నన్ను విడిచిపో, దయ్యమా యేసు నామములో నన్ను విడిచిపో, అప్పులు విడిచిపో, లేకపోతే నా కుటుంబాన్ని విడిచిపోయి, నా సంఘాన్ని విడిచిపోయి. అనేక జీవితాలు ఈరోజు దయ్యము చేత బాధించబడుతున్నటువంటి జీవితాలు. వాటితో మనం ఏమని చెప్పాలి? యేసు క్రీస్తు నామములో దయ్యమా మా ప్రియులను విడిచిపో, నీ సేవకులు విడిచిపో, నీ బిడ్డలు విడిచిపో, సంఘాలు విడిచిపో, కుటుంబాలు విడిచిపో. ఆర్థికమైన పరిస్థితుల్లో యేసు నామములో నీ బిడ్డలు విడిచిపోమని ఆజ్ఞాపిస్తున్నాను నేను. దాంతో మాట్లాడి దాన్ని గద్దించి బీ స్టిల్, అది నిమ్మలమవును గాక. ఎంత తుఫాను పెద్దగా రేగొచ్చినా, ఎన్ని అలలు వచ్చినా, ఎన్ని ఆటంకాలు జీవితంలో ఎదురైనా దానితో నువ్వు మాట్లాడగలిగినప్పుడు, when you are speak to the problem, when you are speak to the contrary situation, when you are speak to the circumstances, when you are speak to your problem, when you are speak to your sickness, when you are speak to your debts, నీ అప్పుల ద్వారా, నీ అప్పులను నువ్వు మాట్లాడు, అప్పులతో నువ్వు అనారోగ్యంతో మాట్లాడు, సమస్యలతో నువ్వు మాట్లాడగలిగినప్పుడు నీ జీవితంలో దేవుడు కార్యము జరిగిస్తాడు. ఎందుకంటే దేవుడు మానవుని ఆ రకంగా ఆయన క్రియేట్ చేశాడు, డిజైన్ చేశాడు. అదే రకమైన అధికారాన్ని దేవుడు మానవునికి ఇచ్చాడు. ఆల్ అథారిటీ హాస్ గివెన్ టు మీ అని అంటూ మీరు వెళ్ళండి, ఇప్పుడు సర్వలోకానికి వెళ్ళి సర్వ సృష్టికి నా సువార్తను ప్రకటించండి అని అంటూ నాకు అధికారం ఇది, ఆ అధికారం మీకు ఇస్తున్నాను యేసు ప్రభు అన్నాడు. ఆయన 12 మంది శిష్యులను ఎన్నుకున్నప్పుడు వారికి దయ్యముల మీద, రోగముల మీద అధికారం ఇచ్చి పంపాడని దేవుని వాక్యంలో వ్రాయబడింది. బాగా అర్థం చేసుకుందాం. యేసు ప్రభు లేచి గద్దించాడు. సమస్యలతో గద్దించటం, సమస్యలతో మాట్లాడటం. ఈరోజు భౌతికంగాని కనపడేటువంటి వాటితో గద్దించమంటే మనం ఎవరిను వెళ్ళి పక్కింటోళ్ళను పొరుగింటోళ్ళను మనం తిట్టడం కాదు. ప్రియులారా, మనం సమస్యలతో మాట్లాడగలిగినప్పుడు దేవుడు మన జీవితాల్లో అద్భుతాలు చేస్తాడని వాక్యంలో రాయబడింది. సో యేసు ప్రభు ఈ లోకంలో ఉన్నప్పుడు చాలా స్పష్టంగా ఆయన తన అధికారాన్ని ఉపయోగించాడు, సమస్యల మీద జయం పొందాడనే విషయాన్ని నేను మీకు జ్ఞాపకం చేస్తూ వచ్చాను. అందుకే ఆ రాయబడిన మాట, యేసు ప్రభు అప్పుడు గాలి అణిగి మిక్కిలి నిమ్మలమాయను. అప్పుడు ఆయన మీరెందుకు భయపడుతున్నారు, మీరింకనూ నమ్మిక లేకున్నారని వారితో చెప్పాను. వారు మిక్కిలి భయపడి ఈయన ఎవరో గాలియు సముద్రం ఈయనకు లోబడుతున్నదని ఒకరితో ఒకడు చెప్పుకున్నారు. దేర్ అస్టానిస్ అని రాయబడింది. ఆశ్చర్యపడ్డారు, సర్ప్రైజ్డ్, ఆశ్చర్యపోయారు. అమేజింగ్. దేవుడు చేసిన కార్యాలు మన జీవితాల్లో ఇతరులు చూసినప్పుడు వారికి ఆశ్చర్యాన్ని కలిగించాలి, వారికి అద్భుతం జరిగినట్లుగా ఉండాలి. ప్రియులారా, దేవుని వాక్యాన్ని మనం అర్థం చేసుకోగలిగితే విశ్వాసంతో నీ జీవితాన్ని నడిపించబడటానికి మూలం దేవుని వాక్యం. దేవుని వాక్యాన్ని నువ్వు మాట్లాడి, దాన్ని విశ్వసించి, దాన్ని చూసి, దాన్ని ధ్యానించి, దాన్ని చదివి, దాన్ని అర్థం చేసుకొని వాక్యం మీద ఎంత ఫోకస్ చేస్తామో అంతగా విశ్వాసంలో నువ్వు ఫోకస్ అవుతావు. ఎంతగా నువ్వు విశ్వాసంలో ఫోకస్ అవుతావో అన్ని అద్భుతాలు నీ జీవితాల్లో జరుగుతాయి. నువ్వు అనేకులకు దీవెనకరంగా, ఆశీర్వాదకరంగా నువ్వు ఉండగలుగుతావని దేవుని వాక్యం సెలవిస్తుంది. కాబట్టి దీనికి మూలం దేవుని వాక్యంలో మనం చూడగలిగితే
పాత నిబంధన కాలంలో భక్తులైన దేవుని పిల్లలకు దేవుడు జ్ఞాపకం చేసిన విషయం ఏంటంటే, ద్వితీయోపదేశకాండంలో కొద్దాం ఒక మాటని జ్ఞాపకం చేసుకుని దేవుని వాక్యము ఆధారం చేసుకున్న మనం మాట్లాడుతున్నటువంటి ఆ విషయాన్ని ద్వితీయోపదేశకాండము 6వ అధ్యాయం 1వ వచనం, నీవును నీ కుమారుడును నీ కుమారుని కుమారుడును నీ దేవుడైన యెహోవాకు భయపడి నేను నీకు ఆజ్ఞాపించు ఆయన ఆజ్ఞలను ఆజ్ఞలన్నీయు నీ జీవిత దినములన్నిటను గైకొనుచు నీవు దీర్ఘాయుష్మంతుడగునట్లు మీరు స్వాధీనపరచుకొనుటకు ఏరు దాటి వెలుచున్న దేశమందు మీరు జరుపుకొనుటకు మీకు బోధింపవలనని మీ దేవుడైన యెహోవా ఆజ్ఞాపించిన ధర్మమంతయు అనగా కట్టడలను విధులు ఇవే. ఏమంటున్నాడు చూడండి ఆ 3వ వచనం, కాబట్టి ఇశ్రాయేలు నీ పితరుల దేవుడైన యెహోవా నీతో చెప్పిన ప్రకారము పాలు తేనెలు ప్రవహించు దేశంలో మేలు కలిగి బహు అభివృద్ధి నొందినట్లుగా నీ వాటిని విని అనుసరించి నడుచుకునే వాళ్ళను. పిల్లరా, మన జీవితంలో సక్సెస్ తీసుకొచ్చేది, మన జీవితంలో బ్లెస్సింగ్ తీసుకొచ్చేది, మన జీవితంలో ప్రాస్పరిటీని తీసుకొచ్చేది, మన జీవితంలో హీలింగ్ తీసుకొచ్చేది, మన జీవితంలో ఇంక్రీజ్, ప్రమోషన్, గ్రోత్ ఇవన్నీ తీసుకొచ్చేది కారణం ఏంటంటే దేవుని వాక్యం సెలవిస్తుంది. నువ్వు ఆయన మాటకు లోబడి వాటి ప్రకారంగా నువ్వు నడవగలిగినప్పుడు, విధేయత చూపినప్పుడు, విని విధేయత చూపినప్పుడు దేవుడు మన జీవితం అక్కడ అంటాడు చూడండి, నీవును ఈ వాక్యం ఎవరికి బోధించమంటున్నాడు, ఎందుకు ఇవన్నీ జ్ఞాపకం చేస్తున్నాడు? సో నువ్వు ఆ వాగ్దాన దేశాన్ని స్వతంత్రించుకోవాలంటే వాగ్దాన దేశంలో ఏమున్నాయి? అన్నీ ఉన్నాయి. నీకు కావాల్సిన, నీ భవిష్యత్తుకు కావాల్సిన, దేవుడు నీ భవిష్యత్తుకు డిజైన్ చేసిన ప్రతిదీ కూడా ఆ ప్రామిస్ ల్యాండ్లో ఉన్నాయి. ఇప్పుడు ఆ ప్రామిస్ ల్యాండ్ని నువ్వు స్వాధీనపరచుకోవాలంటే నువ్వు ఆయన ఆజ్ఞలు, ఆయన కట్టడలు, ఆయన విధులు అనుసరించి నడుచుకోవాలి. ఇది నువ్వు నడుచుకోవటం కాకుండా నీ పిల్లలు, వారి పిల్లలకు కూడా వాటిని బోధించు. అది ఎలాగంట, ఇదొక అలవాటుగా నీ జీవితంలో చేయటము నేర్చుకో. వాక్యాన్ని, దేవుణ్ణి ప్రధానంగా ఎంచు. ఆయన వాక్యాన్ని ప్రధానంగా నువ్వు ఎంచగలిగినప్పుడు ఇవన్నీ నీ జీవితాల్లో జరగటం నువ్వు చూస్తావు. అందుకే అక్కడ రాయబడిన మాట అంటే, నువ్వు మేలు కలిగి నీ పితరుల దేవుడే యెహోవా నీతో చెప్పిన ప్రకారం, యెహోవా నీతో చెప్పిన ప్రకారం పాలు తేనెలు ప్రవహించు దేశంలో మేలు కలిగి బహు అభివృద్ధి. మేలు, బహు అభివృద్ధి. అక్కడ మేలు, అభివృద్ధి ఉంది. ఆ దేశంలో నీకు ఏ రకమైనటువంటి కొరత లేదని దేవుని వాక్యం సెలవిస్తుంది. సో ఆ వాగ్దాన దేశాన్ని స్వతంత్రించుకోవాలంటే ఏమని చెప్తున్నాడు? వాటి నువ్వు అనుసరించి నడుచుకో. ఆజ్ఞలన్నీ, కట్టడాలన్నీ, విధులన్నీ గైకొను, దీర్ఘాయుష్మంతుడవుతావు, నువ్వు మేలు కలిగి జీవిస్తావు, బహు అభివృద్ధి నొందుతావు. దేవుని మాట నువ్వు వినగలిగితే నీ జీవితంలో అభివృద్ధి, ఆశీర్వాదం, దీవెన. ఎందుకో ఇది నన్ను ప్రియులరా, దేవుని మాటను, దేవుని మందిరానికి వెళ్తాం, వాక్యం వింటాం అంతే. ట్రెడిషనల్గా, మెకానికల్గా, రిచువలిస్టిక్గా, రిలీజియస్గా, ఆచారబద్ధంగా, ఏదో యాంత్రికంగా, నామకార్థంగా మనం మందిరానికి వెళ్తాం. కానీ వాక్యాన్ని విని ఆ విన్న వాక్యం మన హృదయాల్లో భద్రపరచుకొని వాక్యానుసారంగా జీవించడానికి ఈరోజు మనుషులు ఇష్టపడటం లేదు ప్రియులరా. అలాగే చేయగలిగితే వారి జీవితాలు ఖచ్చితంగా ఆశీర్వదించబడతాయి. అలాగే చేయగలిగితే వారి జీవితాల్లో నిజంగా మేలు అనుభవిస్తారని దేవుని వాక్యం. అందుకే ఇది అపవాదికి తెలుసు కాబట్టి వాడు విత్తనమే మనలో మొలవకుండా విత్తనాన్ని నాశనము చేస్తాడు. కాబట్టి దేవుని వాక్యము చాలా ప్రాముఖ్యమైనదిగా నువ్వు ఎంచగలిగినప్పుడు వాక్యము మన జీవితాల్లో అద్భుతాలను, ఆశ్చర్యమైన కార్యాలను తీసుకురాగలదు అనే విషయాన్ని జ్ఞాపకం చేయబడుతుంది. అలాగే 7వ అధ్యాయం 12వ వచనాన్ని చూస్తే అక్కడ 7:12లో దేవుని వాక్యము మన జ్ఞాపకం చేస్తుంది, మీరు ఈ విధులు విని వాటిని అనుసరించి నడుచుకుని ఎడల నీ దేవుడైన యెహోవా తాను నీ పితరులతో ప్రమాణం చేసిన నిబంధన నెరవేర్చి నీకు కృప చూపును. ఆయన నిన్ను ప్రేమించి ఆశీర్వదించి అభివృద్ధి చేసి నీకిచ్చేదని నీ పితరులతో ప్రమాణము చేసిన దేశంలో నీ గర్భఫలమును, నీ భూఫలమైన నీ స్తన్యమును, నీ ద్రాక్ష రసమును, నీ నూనెను, నీ పశువుల మందను, నీ గొర్రెల మందలు, మేకలను మందలను దీవించును.
14 వచనం చాలా ప్రాముఖ్యం. సమస్త జనముల కంటే ఎక్కువగా నీవు ఆశీర్వదించబడదు. నీలో మగవానికే కానీ ఆడదానికే కానీ గొడ్డుతనం అనేది ఉండదు, నీ పశువుల్లోనూ ఉండదు. యెహోవా నీ యొద్ద నుండి సర్వ రోగములను తొలగించి నేను ఎరిగి ఉన్న ఐగుప్తు దేశంలో కఠినమైన క్షయ వ్యాధులన్నిటినీ నీకు దూరపరిచి నేను ద్వేషించు వారే మీదికి వాటన్నిటిని పంపిస్తానని దేవుని వాక్యంలో రాయబడింది. మనం విని అనుసరించి నడుచుకుంటే మిగతా కార్యమంతా దేవుడు నడిపిస్తాడు. వినడము, దాని ప్రకారంగా నడవడం, హియరింగ్ అండ్ ఒబీడియన్, హియరింగ్ అండ్ డూయింగ్. మనం వినడము, చేయడము, వినడం, అనుసరించటం, ఇవి చేయగలిగినప్పుడే చాలామంది జీవితాలు అవి చేయటంలే. మందిరానికి వెళ్ళేటప్పుడు ఆదివారం మాత్రం చాలా భక్తిగా మనం వెళ్తాం. ఆదివారం వెళ్ళటానికి డ్రెస్ కూడా సపరేట్గా శనివారమే నీట్గా ఐరన్ చేసి పెట్టుకుంటాం. మందిరంలో బాగా కనపడాలి, మంచిగా ఉండాలి అని. మంచిదే ప్రియులారా, నీ డ్రెస్ మంచిగా ఉండాలి, నీ యొక్క హెయిర్ స్టైల్ బాగుండాలి. మందిరానికి వెళ్ళినప్పుడు చక్కగా ఉండాలి, ఇవన్నీ మంచిదే. కానీ దాంతో సరిపోదు. నువ్వు బయటికి ఆదివారం ఒకటే నువ్వు పరిశుద్ధంగా కనపడి మిగతా రోజులన్నీ అపవిత్రంగా ఉంటే అది నీకు దీవెనకరం కాదు. మళ్ళీ సోమవారం నుంచి శనివారం వరకు మళ్ళీ యథావిధిగా నీ జీవితం రోత జీవితం, పాత జీవితం అన్నట్టుగా ఉంటే ప్రయోజనం లేదు. ఆదివారం ఎలాగ ఎంత ఆసక్తితో భక్తిగా నువ్వు వెళ్ళగలుగుతున్నావు, అదే భక్తి, అదే ఆసక్తి వారాంతం వరకు కూడా నువ్వు కొనసాగించగలిగినప్పుడే దేవుని దీవెనలు నువ్వు పొందగలుగుతావు. దేవుని దీవెనలు నువ్వు పొందగలుగుతావు. పరిశుద్ధత అంటే ఏదో బట్టల్లోనే వైట్ అండ్ వైట్ వేసుకోపోతే పరిశుద్ధత అనుకుంటారు. పిల్లలు చాలామంది ఈ రకమైనటువంటి ట్రెడిషన్లో మునిగిపోయి వైట్ అండ్ వైట్ డ్రెస్ వేసుకుంటేనే పరిశుద్ధులు, వాళ్ళే దేవుని పిల్లలు అన్నట్టుగా ఆలోచిస్తారు. వైట్ అండ్ వైట్ వేసుకోవటం తప్పు కాదు, నేను అనటం లేదు. కానీ బట్టల్లో లేదు పరిశుద్ధత. నీ హృదయంలో ఉండాలి పరిశుద్ధత, నీ తలంపుల్లో ఉండాలి పరిశుద్ధత, నీ చూపుల్లో ఉండాలి పరిశుద్ధత, నీ మాటలో ఉండాలి పరిశుద్ధత, నీ ప్రవర్తనలో ఉండాలి పరిశుద్ధత. బయట ఎక్స్టర్నల్ విషయాలకు మనం ప్రాముఖ్యతనిస్తాం, కానీ ఇంటర్నల్గా నీ హృదయంలో ఉన్నటువంటి పాపాన్ని, నీ హృదయంలో ఉన్నటువంటి దోషాన్ని మనం లక్ష్య పెట్టలేని స్థితిలో ఉంటే మన జీవితం ఇంక పరిశుద్ధత కాదు. నువ్వు ఎంత మంచి వస్త్రాలు నీ జీవితంలో బయట కనపడేటట్టుగా వేసుకున్నా మన జీవితంలో లోపల మార్పు లేకుండా మనం ఏది చేసిన ప్రయోజనము లేదు. సో అది మార్పు రావాలంటే లోపల ఆట. అందుకే హృదయం నిండిన దాన్ని బట్టి నోరు మాట్లాడుతుందని బైబిల్ సెలవిస్తుంది. నీ హృదయము నిండిన దాన్ని బట్టి నోరు మాట్లాడుతుంది. నీ లైఫ్ స్టైలు మారాలి, నీ మాట మారాలి, నీ ఆలోచనలు మారాలి. నిజమే, మేము ఏమైనా గొప్ప పరిశుద్ధుడు భక్తుడు అని ఒకవేళ పిల్లలు మీరు అనుకుంటే పరిశుద్ధులు భక్తులు మనం ఎవరు కాదు. కానీ దేవుని కృపను బట్టి, ఆయన క్రీస్తు యేసులో మన కొరకు అనుగ్రహించిన రక్షణను బట్టి మనం పరిశుద్ధులయ్యాం, భక్తులమయ్యాం, నీతిమంతులమయ్యాం. కానీ మనం పడిపోతూ ఉంటాం. పడిపోయినా కూడా దేవుడు మనం నిలబడేటువంటి కృపను ఇచ్చావు. కోపం వచ్చినప్పుడు ఆవేశంతో మాట్లాడతాం. ఇవన్నీ మన జీవితంలో ఈ భౌతికమైన దేహంతో ఉన్నంతకాలం జరిగేటువంటి పనులు. కానీ వెంటనే రియలైజ్ అయ్యి, ఎస్ నేను ఇది మాట్లాడకూడదు, ఇది చేయకూడదు, ఈ తలంపులో రాకూడదు, ఇలాగ నేను చేసి ఉండకూడదు అనేటువంటి గ్రహింపు ఎప్పుడైతే ఒక వ్యక్తికి వస్తుందో ఆ వ్యక్తి నిజంగా దేవుని వాక్యానికి లోబడే వ్యక్తి అని నేను మీకు జ్ఞాపకం చేస్తున్నాను. కానీ ఎంత చేస్తున్నా కూడా నీకు ఆ గ్రహింపు రాకపోతే, నువ్వు తప్పు చేస్తూనే ఉంటే, పాపం చేస్తూనే ఉంటే, రక్షించబడినా నీ జీవితంలో మార్పు లేకపోతే, ప్రియులారా మన జీవితంలో రక్షించబడ్డామా లేదనేటువంటి ప్రశ్న తలెత్తుతుంది. నువ్వు రక్షించబడ్డావా? ఆర్ యు బార్న్ అగైన్? ఆర్ యు సేవ్డ్? నువ్వు రక్షించబడ్డావా? నువ్వు తిరిగి జన్మించావా? దేవుని కుటుంబంలో సభ్యుడివా? అయితే నీ జీవితంలో దేవుని యొక్క ఆశీర్వాదాలు పొందటానికి నువ్వు అర్హుడు. దేవుని ఆశీర్వాదాలు పొందటానికి అర్హత ఏంటంటే నువ్వు రక్షించబడాలి. పిల్లరా, ఈ విషయాలు మనం జ్ఞాపకం చేసుకుందాం. దేవుని వాక్యము ప్రాముఖ్యమైనది. విశ్వాసం ద్వారా ఈ విషయాలు నమ్ముదాం. తిరిగి వచ్చే వారం ఎపిసోడ్ని కంటిన్యూ చేద్దాం. దయగలిగిన మా తండ్రి, ప్రేమ కలిగిన ప్రియ ప్రభువానికి స్తోత్రాలు. ఇంతవరకు నీ వాక్యాన్ని మా ముందుకు తీసుకొచ్చావు. మరొకసారి అబ్రహాం జీవితాన్ని, అలాగే ప్రభా ఇశ్రాయేల్ ప్రజల జీవితాన్ని
నాయన ఈ దినాన విశ్వాసులైన మా జీవితాలు ఏంటో మీరు మాకు జ్ఞాపకం చేస్తూ వచ్చారు. ఆ రకంగా మా జీవితాలనైనా మీ వాక్యపు వెలుగులో మమ్మల్ని మేము పరీక్షించుకుంటూ నాయనా మా జీవితాలు సరిచేసుకుంటూ మీ వాక్యానుసారంగా చిత్తానుసారంగా మమ్మల్ని మీకు అప్పగించుకుంటూ వీక్షకులు మా ప్రియులందరి జీవితాలు అట్టి కృపను దయచేయండి. వారిని ఆశీర్వదించండి, దీవించండి. వాక్యం విని లోబడే వ్యక్తిగా చేయండి. వారు ట్రెడిషనల్గా నామకార్థంగా ఉండకుండా నాయన వారి జీవితాలు రియలిస్టిక్గా దేవునిలో ఉండగలగటానికి కృపను దయచేయమని ప్రార్థన చేస్తూ వారికున్న సమస్యల్ని, ఇబ్బందులను తొలగించండి. అప్పులను, దరిద్రాన్ని తొలగించండి. ప్రతి బంధకాల నుంచి, వ్యసనాల నుంచి యేసునామములో మీరు విడిపించమని, దీవించి ఆశీర్వదించమని, వీక్షకులైన ప్రియులందరి జీవితాలని మీరు ఆశీర్వదించి మహిమ పొందమని ఘనత మహిమ నీకు చెల్లిస్తూ యేసునామమును ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ఇంతవరకు మా కార్యక్రమమును వీక్షించిన మీ అందరికీ ప్రభువు పేరట శుభములు తెలుపుచున్నాను. మా ఈ కార్యక్రమములు ప్రతి బుధవారం సాయంత్రం 7:30 నుండి 8 గంటల వరకు తప్పక వీక్షించి దైవ దీవెనలు పొందగలరు. మరింత ఆత్మీయంగా ఎదుగుటకు మరియు మా ఆదివారపు ఆరాధనలో పాల్గొనుటకు మీరు సంప్రదించవలసిన మా చిరునామా AFT చర్చ్, MIG 178 నియర్ పవన్ గ్యాస్, హౌసింగ్ బోర్డ్, అనంతపురము. మరియు మీ ప్రార్థన అవసరతలకు సంప్రదించవలసిన మా ఫోన్ నంబర్ 9440 968 313.